안녕하세요. 이번 시간에는 여러분이 공유해 주신 자료, 한국의 임금대장 작성 실무 자료를 보면서 핵심만 좀 짚어보겠습니다. 목표는요, 임금대장 구성 요소하고 이게 좀 복잡해 보일 수 있는데 급여 계산, 특히 여러 근로시간이나 수당 계산법을 명확하게 이해하는 겁니다. 자, 바로 시작해 볼까요? 네, 안녕하세요. 그 임금대장이라는 게 단순 급여 기록, 그걸 넘어서 법적 의무사항이거든요. 그래서 정확성이 아주 중요합니다. 세부 항목들을 제대로 파악하는 게 핵심이죠. 그렇죠. 잘못하면 또 법적인 문제도 생길 수 있으니까. 맞습니다. 우선 임금대장 자체 구조부터 한번 보죠. 여러분이 주신 예시를 보니까 기본적인 직원 정보랑 근무 시간 기록이 있고요. 그리고 기본급 말고도 회사마다 다르겠지만 직책수당이나 근속수당 같은 고정적인 지급 항목들도 있네요. 네네. 그리고 또 소득세나 4대 보험 같은 공제 항목 빼서 최종 지급액하고요. 연장, 야간, 휴일 근로수당처럼 좀 변동적인 항목들도 눈에 띄네요. 맞습니다. 여기서 이제 제일 중요한 건 모든 항목의 계산 근거, 특히 총 근로시간을 정확하게 기록하는 거예요. 아, 근로시간. 네, 그래야 법에서 정한 가산율 있잖아요. 연장은 1.5배, 야간은 0.5배 추가, 휴일은 1.5배나 8시간 넘으면 2배. 이런 각종 수당 계산할 때 실수가 없죠. 이게 또 근로자 권리 보호랑 바로 연결되거든요. 그렇군요. 자, 그럼 구체적인 계산 과정, 정규직 근로자 이월수 씨 예시로 한번 따라가 보죠. 월급 400만 원 받는 분인데 급여 계산의 핵심은 역시 시간 계산이겠죠. 네, 맞아요. 시간이죠. 자료 보니까 먼저 기본 근로 시간, 하루 8시간, 주 5일 기준으로 월 평균 174시간이 나오고요. 여기에 주휴 시간이라는 게 더해져서 월 평균 35시간이 추가되네요. 네, 바로 그 주휴 시간 포함 여부가 중요합니다. 이게 법적으로 주 15시간 이상 개근한 근로자한테는 일주일에 하루씩 유급 휴일을 주도록 돼 있거든요. 아, 유급 휴일이요? 네, 그래서 실제로 일은 안 했지만 급여 산정 기준 시간에는 포함시키는 거예요. 그래서 이 2시간, 기본 근로시간 이런 주휴 시간 합쳐서 예시에선 209시간이 기본급 산정 기준 시간이 되는 거죠. 네, 209시간. 근데요, 통상 시급을 계산할 때는 이 기본 시간 209시간이 아니라 연장이나 휴일 근로까지 다 포함된 총 근로 시간, 예시에선 258시간이던데 이걸로 월급 400만 원을 나눠서 시급 15,504원을 계산했네요. 이게 왜 총 근로 시간 기준으로 통상 시급을 정하는 건가요? 조금 헷갈릴 수도 있을 것 같은데요. 아, 그거 좋은 질문이십니다. 그 통상시급이라는 건 말 그대로 근로자가 통상적인 근로시간에 일하고 받는 시급을 의미하는데요. 연장, 야간, 휴일 근로수당 같은 것들이 다 이 통상시급을 기초로 해서 가산 지급해야 하거든요. 그래서 그 기준 시급을 정확히 뽑아내는 게 중요해요. 월급제 근로자 같은 경우는 월급 안에 이미 포함된 법정수당 같은 걸 좀 제외하고 소정근로시간 외 유급으로 처리되는 시간, 그러니까 주휴 시간 같은 것까지 포함된 시간으로 나눠서 계산하는 게 일반적입니다. 아하. 네, 그래서 그렇게 산출된 시급 15,504원을 기준으로 이제 각종 수당을 계산하게 되는 겁니다. 그렇군요. 이해가 좀 되네요. 그럼 그 시급으로 수당은 어떻게 계산이 되는 건가요? 자료에 금액들이 막 나와 있는데 원리만 좀 짚어주시죠. 네, 예를 들자면 기본급은 그 통상시급의 기준 시간 209시간을 곱한 금액에서요. 법적으로 비과세 처리되는 항목들이 있잖아요. 네, 비과세요. 식대나 촬영 유지비, 육아수당 같은 거요. 여기서는 각각 20만 원씩 총 60만 원이 비과세인데 이걸 제외하고 계산하는 거죠. 아, 제외하고. 네. 그리고 고정 연장 수당은 통상 시급에다가 미리 약속된 월 고정 연장 시간, 예시에선 33시간인데 여기에 법정 가산율 1.5배를 곱해서 계산하고요. 휴일 근로수당도 마찬가지로 실제 일한 시간에 따라서 8시간 안쪽은 1.5배, 넘어가면 2배 이런 식으로 가산율 적용해서 계산하는 방식입니다. 정확한 금액은 자료에 나와 있고요. 알겠습니다. 원리는 그렇군요. 그럼 이번엔 단시간 근로자, 아르바이트 같은 경우죠. 하루 5시간, 주 5일 근무하는 홍길동 씨 경우를 볼게요. 시급 1,500원으로 가정했네요.
정규직하고 가장 큰 차이점은 뭘까요? 단시간 근로자도 주 15시간 이상 일하면 주휴수당이 발생한다는 건 똑같아요. 아, 똑같군요. 네. 다만 정규직처럼 딱 고정된 8시간치가 아니라 근무 시간에 비례해서 계산된다는 게 다릅니다. 홍길동 씨는 주 25시간 일하니까 통상 근로자 주 40시간 기준으로 보면 25 나누기 40 곱하기 8시간 그리고 월 평균 주수 4.345주를 곱해서 월 22시간 정도의 주휴 시간이 발생하는 거죠. 아하, 근무 시간에 비례해서 주휴 시간을 받는 거네요. 그래서 총 임금 계산할 때 쓰는 시간은 실제 근로시간 월 109시간에다가 이 비례 계산된 주휴 시간 22시간을 더해서 131시간이 되는 거군요. 네, 맞습니다. 그래서 월 급여는 이 131시간에 시급 1,500원 곱해서 137만 5,500원이 되고요. 이 비례 계산 방식 실무에서 좀 헷갈리거나 실수하기 쉬운 부분 아닐까요? 정확합니다. 특히 다양한 형태로 단시간 근로자분들 많은 사업장은 이 주휴수당 비례 계산을 놓치거나 잘못 계산하는 경우가 종종 있을 수 있어요. 그리고 물론 시급 자체도 항상 최저임금보다는 높아야 하고요. 2025년 기준으로는 1,030원 이상이어야겠죠. 정확한 계산이 중요합니다. 네. 오늘 쭉 보니까 한국 임금 계산이라는 게 단순히 기본급만 딱 보는 게 아니라 주휴수당에다가 연장, 야간, 휴일 근로수당 같은 다양한 요소들을 법 기준에 맞게 정확히 다 반영해야 하는 거네요. 특히 정규직이랑 단시간 근로자, 주휴수당 계산법 다른 점이 좀 인상 깊었습니다. 그렇습니다. 결국 핵심은 통상시급을 제대로 산정하고 그걸 바탕으로 실제로 발생한 모든 근로시간이랑 해당 수당을 빠짐없이 계산하는 데 있는 거죠. 이게 회사가 법을 지키는 것이기도 하고 또 근로자의 정당한 권리를 보장하는 길이기도 하고요. 네. 여기서 한 걸음 더 나아가서 생각해 볼 지점이 있겠네요. 이렇게 계산이 복잡하고 또 근로 형태가 점점 다양해지잖아요. 그럴수록 급여 처리 자동화 시스템이나 전문 소프트웨어들이 과연 얼마나 효과적으로 기업의 정확성이나 효율성을 담보해 줄 수 있을까 하는 점이요. 여러분도 한번 생각해 보시면 좋겠습니다.